နိုင်မဲစတိုရီရဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဗျာ။ဒီနေ့မှပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူဇေယျမင်းရှင်ရေးသားထားတဲ့မြင့်မွထံမြင်သောဆိုတဲ့ဇာတ်လမ်းကိုနားဆင်ရမှာဖြစ်ပါတယ်။ဟုတ်ကဲ့ဒီနေ့ရဲ့ဇာတ်လမ်းကိုတော့ကျွန်တော်နေလင်းကတင်ဆက်ပေးသွားမှာဖြစ်ပြီးတော့ဇာတ်လမ်းလေးမစားတင်ခင်မှာတော့ကျွန်တော်တို့ရဲ့ channel ကနေအခုလိုမျိုးစိတ်ဝင်စားဖို့ရဇာတ်လမ်းတွေအများကြီးကိုတင်ဆက်ပေးမှာဖြစ်လို့ကျွန်တော်တို့ရဲ့ channel လေးကို subscribe လုပ်သွားပေးပါအောင်ဗျာ။ဗီဒီယိုအစ်တတိုင်းမှာသိရှိရဖို့အတွက်လည်းဗီနာကနူဒီခေါင်းလောင်းလေးကိုလည်းနှိပ်ထားပေးပါအောင်ဗျာ။နှွေမနဲ့ဦးကတော့မြူပြပြတွေနဲ့မှိုင်းရင်နေပြီးတန်းတန်းစင်စင်လန်းလန်းဆန်းဆန်းနဲ့ကြပနေခဲ့ပါတယ်။နေ့ရက်ကျမစင်ရင်သေးပဲနေ့နဲ့မြူကိုတွေကဘိုးဝါထွေးချက်နေပြီးရှုခင်းမြင်ွက်အလုံးစုံကိုလည်းတော်တော်ပါပါနဲ့တိုင်းချုံလို့ထားခဲ့ပါတယ်။အင်းရှိမှရှိတဲ့ကုတ်ကုတ်ဘင်းကြီးရဲ့ရွက်ချိုရွက်ကြကနေနေကြီးနူးနူးတို့ကဖြာကြနေပါတယ်။နေ့နဲ့မြူပြပြတို့ကဝင်းလဲနေတဲ့အလင်းမြင်တွေကိုစီးပြီးထွေထွေလုံလုံနဲ့ပုတ်ခဲစော်ကစားလျက်တမျိုးလှလို့နေခဲ့ပါတယ်။တယ်လက်စာမျက်နှာကိုအပြီးမတက်ပဲຫນွေဦးရဲ့အလားကအနှင့်သာဖန်ဆာထားတာကြောင့်ဘလုံးမမျက်နှာမလွှဲနိုင်ပဲအာယုံကျုံနေမိပါတယ်ဒီတော့မှပဲအမေရဲ့ဖျားဝေးပြုတ်ပြီးသွားတာကြောင့်ကြည်စည်တန်ကိုတာတာရရပဲကြားလိုက်ပါတယ်တေကားခုံချင်းရင်မှာတော့အမေရဲ့အချစ်တော်ညူမကသူ့ရဲ့သားလေးသုံးကောင်ကိုနှုတ်ချိုတိုက်ချင်းရင်နဲ့မြူတူစော်ကစားလို့ပါအဲ့ဒီခွေလေးတအုပ်ကတော့အိမ်ခင်အိမ်မြဲလှပါတယ်အရှိရန်တိုင်းရှိတော့အနန္တစကြဝဠာအနန္တတတဝါတို့ဘေးရန်ခတ်သိမ်းကင်းငြိမ်ပါစေဒေါသခတ်သိမ်းကင်းငြိမ်ပါစေစိရဲခတ်သိမ်းကင်းငြိမ်ပါစေနှလုံးစိတ်ဝဲအေးချမ်းကြပါစေအမေရဲ့အမြဝေတန်ချိုချိုကြီးကြီးလေးကပီတာအင်းမြဆောင်နဲ့လောကကြီးကိုစွန့်မိုးနေပါဟင်ငါဒီနေ့ရုံးကိုစောစောသွားရမှာပါဟမ်တောက်ကြနေဆိုတော့ဒူလုကလည်း20ကျော်လောက်ရှိတာထောင်ဖွင့်ပြီးပြီးချင်းလွတ်နိုင်မှ9နိုင်ခွဲ10နိုင်လောက်ပြီးမှတရင်လာဖို့တာပဲကွာငါနဲ့မိတဲ့ရင်ကိုမိမိကိုယ်ကိုအပြစ်တင်ရင်နဲ့မျက်နှာကိုခတ်သွက်သွက်ပြီးအောင်တည့်ရပြီးထောင်ပိုင်ကြီးကရန်ကုန်မှာအစည်းအဝေးတက်နေပြီးခါတိုင်းမှာတော့တာဝန်ခံရရှိဖြစ်သူထောင်ပိုင်ကြီးကပဲလွတ်လွတ်တဲ့အလုပ်ကိုတော့ထောင်မူကြီးကျွန်တော်ကပဲလုပ်ရပါတယ်ဒီတိလျှောက်တွေလှုပ်သွားတဲ့ထောင်ဥပဒေဆိုပေမဲ့ကောင်းွက်လေးတစ်ခွက်နဲ့တူရီရှားရီရှိနေပါတယ်ထောင်လို့အကျဉ်းသားအကျဉ်းသူတွေကိုတော့ထောင်ဝင်ပြီးလင်ပြီးချင်းမနဲ့နေမထွက်မီစောနိုင်တဲ့မြတ်စောစောလွှတ်ရမှာပါမနဲ့ဦးကတော့မင်္ဂလာနဲ့ကြိုတယ်မြဲဖြစ်ပြီးမြမဒလီကိန်းနေတယ်လို့လည်းထင်ရပါတယ်မိုးလင်းလင်းချင်းကုသိုလ်တရားနဲ့စပြီးတော့ဖွင့်ရတဲ့အလုပ်ပါတာကိုမြီမိရေချိုးမှာလားမချိုးတော့မေဟိုဒီနေ့လူလူကလည်းစောစောရှိတော့သွားရအောင်မေတာရုပါတော့တာရုတာရုဒါဆိုအမေထမင်းကျော်ပြင်ထားလိုက်နေတော့မယ်နော်ဟုတ်ကဲ့မေဟုတ်ကဲ့တော့ကနေပုံမှန်နွှဲရည်နေကြတဲ့သူတွေကိုတွေ့ဘူးလားပြီးလူတစ်ခုပုံမှုရဲ့ဆက်ကလေးနဲ့ဘဝရေစုံရေစမ်းမှာကုကလန်ခက်မျောပါနေကြရင်ဒုက္ခအပူချင်းဟက်လျက်ညို့ရော့ချောက်တွေနေလောင်ပန်းတွေကိုလည်းကြုံမှုခဲ့ပါအထူးသဖြင့်တော့လူဘုံလူလောကကြီးရဲ့အလင်းမှာရှိနေကြရင်နဲ့လူတွေနဲ့အဝေးကြီးဝေးအကင်းခွာကြီးကွင်းခွာပြီးတော့စင်ရင်တွေနေနေကြတဲ့သူအမှုတဲ့မနုဿတွေထွေလာဟဲလုံလာဟဲနဲ့တူတူခွေခွေတညိုးခွေတွေဖြစ်ခဲ့ရတဲ့ထောင်ဆိုတဲ့ကျောင်းစီကုန်းခေါင်းမှာဟာစီဟာစီနဲ့ဖြက်ဖြက်လူနေကြတဲ့လူတွေကလည်းနားလာပါတယ်။မျက်စိရှိမှပဲတိတိတင်တင်မြင်နေရတဲ့ကျိုးတန်တည်တန်ကြတဲ့အကျဉ်းသူထောင်ကြတဲ့မင်းမအိုကြီးရဲ့တောကပူလောင်ထားတဲ့ပူုံပန်းရုပ်တွင်ကြီးခမရကတော့ရှင်ကိုတင်ကနေစို့ကျင်လာစီအောင်ပင်ဖန်ဆာထားခဲ့ပါတယ်။အမီမမရရင်မရှင်အဖနာမည်ဦးလူကလေးပါ။ဘာလူမျိုးလဲဘယ်ဘာသာကိုးကွယ်တာလဲ။မြန်မာဗုဒ္ဓဘာသာအသက်48နှစ်ဘာမှုဖြစ်တာလဲလူတက်မှုထောင်ဘလောက်ကြတာလဲတေတံတံပတ်ပေးထားတဲ့လူဆက်ရုပ်ကြီးတစ်ခုလိုမိတခုံးဖြစ်တခုံးနဲ့အစမပြတ်အတန်ကြီးထွက်လာနေပြီမဲ့ရှေလန်တဲ့ဖက်ကိုတော့ရှင်းမရက်နေပြီထောင်ပုံစံရက်လျက်ခေါင်းကြီးငုံသာရှိနေတဲ့ကျိုးသမလူတေရဲ့အသွင်ကတော့ဒဲပြိုတော့မဲ့ပုံစံမှာချုပ်တီးထားတဲ့သူ့ရဲ့စိတ်ခွန်အားတွေကိုဖြေလျှော့လိုက်မယ်ဆိုရင်တော့ဘုံဘုံလဲသွားမှာကတော့အမှန်ပါတန်စီမက်ခင်စိန်နဲ့ဘာယာညုံွဲတို့ကဖိမတွဲကင်ထားရပါတယ်။ဇပင်တွေကိုမဖိမတင်ပဲပြစ်စလက်ခက်ထားခဲ့တာလေကြာလာပြီလို့ထင်ပါလေ။ချွေးစည်းတွေချင်းညော့တွေနဲ့ရှုပ်ပပေးရင်နေပြီးကြက်ခဲကြီးလည်းဖြစ်နေပါလေ။ငကိုအယောင်အစင်းတွေကတော့ဘလို့ရှိခဲ့တယ်မသိ။သူမရဲ့ဝတ်စားတွေကအယောင်အတွေးလည်းမမြင်ရအကွက်အစင်းလည်းမပီတော့ပဲကြီးတွေကအလင်းလင်းတက်လို့ရှုံ့မဲ့ယောင်လည်းပေါက်နေပါလေ။တချို့နေရာတွေမှာတော့စုပ်ပြေးစားတောင်ပြုလို့နေခဲ့ပါလေ။အရက်အနေကမပိမပါပူရလို့မစိုးစားသလိုအရှက်ခက်ဆော်ဆော်လို့လည်းမပြောနိုင်ပါဘူးကိုလုံးကလည်း
ตรงนี้บอกแล้วเปล่าไหมกูลงกูบอกมิวบ้าเมื่อเดือนนั้นเด็กก็ใช้เวนี่บีเมื่อเดือนใช้นี่ก็อาทิตย์ก่อนยังมีลงลู่เว่ยยังเอาเส้นกิ้งเงี้ยเนี่ยลูกแค่ไม่นี่เดียวมีเวนี่มาหรอตัวจอมยี่นี่ก็เชื่อเราแค่ลูกนี่แกบ้าพี่ยอมพี่เดียตายก็รอวันนี้เนี่ยพี่เนี่ยบีอาทิตย์ทวีก็จะลูดีก่อนยังเอาเงียบพี่ลูกนี่แกบ้าแกบ้าแกบ้าใช้มิวบีบ้ามั้ยยัยใช้เลยบ้ามั้ยขมยาจี้ยาอะไรเป็นมาเลยจ้าบ้า啥啥玩意儿？是垃圾？老板那边，这当的，给吧，这当的，先别走呢。给，这样子，给了他你这弄了，就比较，比较贪来吧，别。好给吧？嘿，我怕要搞嘛哩？你个，你个罗马木啦？好给是。给，打算你多少？哦，这点不谈，一毛个对了。哎，都是搞咖啡的块，有哪个人？不是，农民太公里个，吃他比比没，都嘛个没太没，太公里也比嘛呗。 碰碰你，听你话的，对啥人啊？对没？搞你这个，这起码没几本来没下包。给哟，小妹，咖啡不不来这块倒来吧。谁对过，都也对没，少他来。撇开别的对嘞，弄那部分没得撇没呢。撇没那地道里过来，就比较不没呢。这个呢，哎，苦钱你过来，不如钱那奥尼亚没来说了呗对。这年前这些钱是撇出来不要，你这奥尼不就是，他不是这边，好不啦？ 我说啦，这个没地子没，苏没呀，各族各派没好不呀，不如把队队生意几百的，就都也偏心了，好给的了吧？哎，生意队这个，看伢来没了，就来没了，不都嘛来没了不呀？哎，生意这个生意里偏要没，各色各个个，一点点那龙队没有，你也拿不呀？第六呢，就他妈那个，这个单位看上小伢的，唱母鸡说的多啊，啥啥那那，皮皮妈妈，啥啥咪。 这天我爷爷这里批小块那个了，便宜便宜下吧。给，到吧别。看伢那种的，老给啥哩？阿婆你晓得的吧？哎，看伢也就跟俺阿亲苦捏白死了啦。看伢果然是有路由，阿里阿里心里不留的里边。叫，咖啡里吧里倒来吧。老妹们呢，在农内看嘛咯，咖啡不干过，你看这边边，这边嘛一毛个，来的地呗。对面个表弟里，东龙里，这边来着，这龙妹跟我上来买。 给，怎么样？表吧，我们呀，看伢也木讲哩。好，谢阿姐。不都在哪里边？阿明哦。哦，怕怕着路嘞。怎么哩？呀？谢阿鹏，干伢罗，表么表姐们谢阿姐耶？就你妈伢耶，侬干么穿我下单嘞好白马尾？谢阿鹏这个，罗苏拉古谢阿姐耶，这个人哦，伢人看伢哈。 路得他妈子撇开伢了啊！看看这人真真正正个啥人家，好傻巴不着。那龙岗玩胖路路呗，对他们伢路的个伢差人，对对子呢，平平个来看咪，谁来对俺来对，你个啥人呗，都得得是不？路都罗刚嘛子么好白么？人人样样包办谁的个来么好有安排嘛些？阿么哩，真家嘛呗，这嘛说话，不说不说，各种那样表演里的一路，小妹妹小奶母。 骗马骗伢哩，张你妈哩！看你女这么干过，快看你这家一毛下来比，看嘛不差嘞，不可过那串，上的白骗伢你个票比着，都买也你让他嘞，牛肉肉面那个都你买，比着嘛，是女的讲过，那啥得来比？张你妈哩个米伢啦，现在么起来打死伢耶，从家到来打来，手机扛眼睛我撇了个，谁能留那药给得伢么地老麻木？阿妹，阿妹。 这种木啦，这一路路的来三秒，啊，对手对端那个阿些么子，这样子嘛哩，看伢，实在一点比交关少，阿得看伢为难路。陪伢陪伢，哪人马上么加一些阿几百来喏？都表姐那里个，新年家里刚生养东家毕业体，这些那些少年来伢玩。都也新年嘛咯，阿可看瀑布这里对新年喏，把这个嘛嘞，阿先别别没路伢嘛么好包。第六呢，刚刚先批的就他妈。 庄伢爷，你谁干的？阿母也讲过，这做这事嘛，这么难的。庄伢爷爷阿妈先考考过，没给伢办。给，别样的不留皮蛋来说了嘞，今朝礼拜两表王庙，阿就从江中过，哦，底下底下着嘛，哎，庄伢爷爷阿母过来，几下讲的，我也讲你表，今朝如果留俾你嘛吧，阿请俺来对比一下，让么好不表？表爸么着，表爷妈爸，今朝嘛干说嘛就讲我。 这张图上没背么嘞？描写是一江那片，爷爷写片嘛么好把握了，就一张那大概的咋个？都不话那图像，说明是没看下啥啦。
tu bui so u li lao pya si ro ta mi main khle ji na yao jian ge ta de le se ne se mo chai mai phi yong ge ya sha de ye ti de ma ho la lou sa mo khang kho sa khuin ang phit ni de khit ji ha ko eh era ne be aku te twa de kala na kaung aung mi ne a chang ba ge ya da din kan le oh te de ko aung mi nga do mya yin ye naw de ain naw la ho pa to tu nge yao ja la aung song no mya yin nga 30 မကျော်သေးဘူး28နှစ်ဆက်ကိုမော့ဟောအောင်မင်းနဲ့အចောင်းပါတော့ဒင်းသက်30ရှစ်30ကိုနောက်လီအောင်မင်းကသူ့နဲ့ညာတော့ဘာရှိမှာတော့အစိတ်တသာကလေးပဲလူပုံကတနာကမှာရှေးတွေ့တွေ့ရှေးကိုင်းကိုင်းဖြူတိဖြူပန်းနဲ့ဟာဘိန်းစားပုံကိုပေါက်လို့ပြီးစံကြီးတစ်ခွဲသားနဲ့လက်ကြောမတင်တဲ့လူပေါ်ကြော့ပါတော့ဘဲနဲ့ထောင်းတယ်မောင်းတယ်ပြင်းပြင်းခွဲကြုံညမနဲ့ရေဆက်လာဆောင်ကြတယ်မသိပါဘူး အော်ဒါကြောင့်ငိုဗျနေပေါင်းဗျတော်များရင်ကရောဘာလို့ကင်စားလို့အဲသူ့ယောက်ျားကိုအောင်မင်းကရောဗာများလှုပ်လေဗျကြုံညမကမီယိုးဖလာအတုတ်တဲပါတော့ကျုပ်တို့ရက်ွက်ကလေးထိမှာညမနဲ့လက်တုပ်ဆောင်ရောင်းပြီးအသက်မွေးရရှာတာပါပထမလေးနှုန်းကလေးအတုတ်တဲ့နောက်လေးနဲ့လေးအတုတ်ဆောင်တဲပါပဲဖင်ကိုကျွတ်ဆွဲတဲ့အထိနှိမ့်စတူကမိုးလီမိုးချုပ်တကုတ်ကိုရှာဖွေစားခဲ့ရရှာတာပါသူရဲ့နောက်အိမ်နောင်ကရ
ตุกตุตาบีแล้วพี่ใส่ไทยไล่ปีเลียกเลยทูไล่ปีอากเลยส่งไล่เนี่ยฮะเชยองตะลุลุนั่งลงที่ยองตะยาวยองบอลลงบวยลังกษาตะมาลาป้าแมงหัวมันตีไหนมาวูไปยังเต้าตีเรียจีบ้าแล้วก็นี่บ้าองเสียจีย์ย่าอยู่ในมันย่าเก่งอารมณ์เจนตะมาเร่โฟตีสุลาพาสุลาเจนไต่ตะยองจีอูเจนเสียนเอากะเอาตัวว่าวิลลี่เลนี่มาปุ๊ แล้วก็สามุนเนี่ยทางเล่นนั่งเจนต้องยิงจ้าเก็บบุตรตีตีเลยย่าอยู่ในสามีจ้ารู้ที่งานรับเช้างวยตีนี่เลยใช่ย่าอยู่ใส่มาเผาเตนี่นี่ตัวเวซ่าใจงวยลอยงวยชีเต้าตัวเมียหัวหักเลยกูที่หักเลยพี่เนี่ยแต่ย้อนเสียจุ่ยไม่ใจเห็นตัวใหญ่ลูกก็ตัวยาตาปะข้อกูมีเชฟกาลูกเวตีละป้าเชี่ยเชี่ยมีมีเยียร์ชีเอลูมิโอรอมหอบุเอ้พี่ป่อยลูกเก็บป่อยลูกยิ่งลูกเก็บตีตี นกกาเลยโชว์ไล่ลินตลาดมาเปลี่ยนเนี่ยนักข่าวหัวใจสุดท้าตลาดเอาไม่ยาเลยลูกจะพัฒนาเจ้าเราเปลี่ยนแต่เดบมาเราไว้เป็นเสียจีเอนี่บอกไม่จีเอทำยังยังงี้ก็ตัวใหญ่ยาวจ้ากูโอ้แต่เจ้าเด็กเป็นยี่มีแต่ยาล่ะตัวลิมยังก็ไอ้น้องยี่ก็เสมอไปหูละโย่ข้าบ้าเสียจีอะยังยังงี้เลยชูลูกตาชูลายยาละลูกจูส่งยี่มาก็ชิลล์ลาลุ่มหอบบูเนี่ยตัวเอชวยเนี่ยตัวเอลงเนี่ยมูมูยูยูเชียงยังก็ตาวซา ตั้งลาซาลาตมารีที่กบ้าชีกบ้าไอ้ด้วยเชื้อโรคจริงจังเลยไม่ตัวรอรีเชียงเอาเวียนปีโยลินดาตนาเยลุแล้วโยทูปยาเสียก็ต้องชีปีโยสมัยเขียร์เอาซาที่งานเลยที่รู้ว่าชีมาปะเช่นเดิมแล้วนายเสียกันเลยชีไหมเช่นเดิมจะนายเสียอุกเลยเองเลยชีไหมช่วยจริงกว่าเลยสุบิไหมช่วยไม่จ้าตีเลยแล้วก็เป็นเฮซีซิงโอจิโกอามันอาชามันจะต้องรู้ยาเลยเก๋ป้านี้เสียชีเตอร์ เจ้าหนูฮะเจ้าเนี่ยช่วยกันให้สัจจะทำให้บุษยาจีเอ้ตัวตากรีจูโก้ว่าเรนเนี่ยทวีจ้าเกินท่าละช่วยเจ้าเลยกว่าเพราะว่าเจ้าเลยกว่าในเนี่ยไทยเนี่ยสิ่งที่ลีกาเลยมาดูจ้าเลยฮะชอบปีกันเลยกับเจ้าเจ้าไปเลยเอ้สุสุเนี่ยเนี่ยหงนายเจ้าจะรำอยู่หรอไม่ใช่แกบุบเลยคู่พี่จ้าเราตาชกเบียเซมเจ้าจีแต่ไม่รู้เลยสิจ้าดีเลยสู้ไอ้ทอมยังยังอ่ะเนาะทิ้งอันเนี่ยดูดูป้อนในหลังเลยตัวใหญ่ยาวจ้ากูทิ
tiga cakuro, tiri caca ti mesono. Juga ma domya ingo, kenyen kenyen niya. Cawnega alini lima dana mimi, cure ani ro jini lima me. Mimi dana pide, daya ngale tercede. Piro, tuye dago tu gamiro, cakuai luji si male kure pengangi dali. Tha tuve ga kuye jodom yamya sini niya. Suni dagaro, cawnje do pige baye. Luda damha marebe wingkai miro. Pajang dana kuda yadale sure cawnja jero. Peluma milu maya buya. Sekarang aku malay terjah malu. Tiada terbawa pun ini apa dia. Jikalau amici kami ada ini jangan hati ni eno, jangan opio opio bila. Kata awak siapa je? Cukup le, anak aku berluti je ni lah. Ini cikaroh di mana siapa dia? Biro domba ini gule, yang biro opio opio mana pilih me? Kamiya tegule, kamiya kaya me? Biro kamiya ye guza cakul ni ada lugu le,
เดี๋ยวไปเชื่อเจ้าจังเชื่อกังกังพี่ของกูยังเลยไม่เป็นเนี่ยพี่มีสิ่งมาเดินลุยแต่เดี๋ยวจังที่มีอะไรที่มีจังกูจูด้าอัดหูลูกแก่ปีนี้เนี่ยคุณยังจีปุ่นเลี้ยนี่บ้านเนี่ยถ้ากูเลือดตาชีนี่พี่ของลูกตาหัวเราะทันยี่เนี่ยไม่รู้เอร่ามีรู้จูเล่มาลูกไหนมั้งพี่ชีส่งยี่พี่แล้วก็ถูกจูด้าเนี่ยเป็นลมมาบ้าเราหูสุดออกมาเอรีแกมีกูจูก้าเล็กแค่ไหนมั้งพี่เอรีรู้ตะคุกรู้พี่บ้าพี่เอรีตะคุกอะไรอันนั้นแกพ
เนี่ยเสียสกาวน้าทอมีเสียเอาเปลี่ยนไปเลยป่ะไอ้เรามาเลยทอมยายเองด้วยเสียก็เอาลูกไปไหนน้องมาปอตัวเองมาจีเสียก็ทอมยายเองเสียพี่น้องจังจะช่วยด้วยเนี่ยไอ้หนุ่ยยี่รีกูโรที่ดีป้าป้าพามาไม่ตีเกียบเอาตัวก็เลยเอาเวนี่ตัวจริงแต่พี่ตาเจ้าเจ้าหน้าจีเจ็บีสามีจีจ้าเลยบีสุกามาเนี่ยมาเนี่ยตัวมาเลยรีสิบูทงใจเปล่าละเกียบเอาเสียทอมูจีโคดันเด็กๆก็น่ารีมาจ้าลาบี ชีดันจะเช็คเช็คกูเลยอายุเนี่ยมาจ้าเกียบไว้ชุดเดียมมั่งจีเดียบเอาเฮ้โอ้ยเต้นนี่สวยว่ะล่ะโอ้เอเดเลยปาลาลากูตาลาลาทันยาทันยาจะไปมาเลยจุดเดียจะเต้นนี่สวยก็ปุ่นเซนเดจ้าลีบิวบีแต่ตอนนี้ท่านเนี่ยเชนี่ไว้เห็นอ่ะยูยูเนี่ยไม่เหมือนกันเลยเต้นนี่สวยเพียงมาชิวชิวเลยเชียบีโร่จะเทมาเลยซาดูตาดูดีเนี่ยเอเดจุดเงินกี่สาวไปลูกจะนอนเทนไลมีไว้เฮ้ลาลี ท่านยังเลยโอ้เป็นไงไม่ได้ดูเรื่องนี้เลยเก๋ย้อนไปกี่สานเลยเสียท่าลีฮูฮูรีฮูจูดมาลุตีเอตมีเอเสียกูเอเยดจีพี่เสียชีเรสุลุเสียมาจีทอดดินดินตาเสียท่ามูจีสีปูไข่ไรตาแต่เนี่ยเสวยเนี่ยเราชีเรแต่ตาเอกาพี่พี่เสเน่ตรงนั้นยังเดนเน่ไม่คลีกูติดชาจีบีไว้เงยูกลีเน่โมเชื่อใจยูเทอแต่ปูจีมีลาดาปาดาเส้นด้วยเลยชีไว้ เออจะไปทำไมยี่เอ็มกี่สานเองฮัลโหลเขาแค่นี้ละยี่เมกาเลยเอเตจีเขามาไล่ปงฮัลโหลที่เกี่ยวกับโอชาลูกบ่ายกูเอ๋หลงมาหัวเด็กกี่สานมาจรอฮะที่เด็กข้อความจีวันแข่งแค่บีมาพ่อจังที่ลูกพี่แกว่าเรื่อยสุดเลยที่เกี่ยวกับเยจีเด็กเชี่ยวดอกคู่เชนีมาหาบุกเว่ที่เกี่ยวกับเอ็นยูเว่คู่เชนีงานเลยเป็นลูกยามันไม่ได้บุกเว่ยี่เอ็มกูเลยพี่จังกูเสียงพี่ยามพี่อ๋อพี่ยามพี่เนี่ยไม่รู้เดียวเดี๋ยวมีอะไรไม่ใช่บุลาก
ตีเรื่องกูมีงาโดนยังยังเองตมีมาไม่เข้าบ้าบุเสียเฮ้เข้าเดียเสียอเมย์ใส่เนื้อส่วนตู้อัตตาอัตย์ขันเจนขันเมย์อะไรจะงูอเมย์ไม่สักก้าวพูดมาเปล่ามาตีจ้าบารีเอ้ยอะไรส่วนที่จะงูยี่อะไรตีนี่เลยบ่เฮ้แกตมีงูร้ายงูบ่กวยวันนี้ร้ายวันนี้ร้ายบ่ที่จ้าเรียกไปตมีตีจ้าเรตมีอเมย์จะงูตัวจุลีพิจารณ์กวย อเมติเหตุใจปั๊มลามติบุอเมกาตมีแต่ตุ๊ดแต่ประตูกูมาเพื่อมาเปลี่ยวยาบูรูเปลี่ยวทาระแต่มีกาเลยอเมกูคดีเปียทาแค่มีระเฮ้อะกูนี่เอเมกาตีเยจีเอเกซาลีกะว่ามีหลังตาของชาเนสุราหรอสักกะบงชีดีระเวจีเชมิวมาเปลี่ยวลูเปียเชมาเปลี่ยวมาหรอจะเดินลงน้องน้าชาหนีเมโนอเมติเหตุใจปั๊มลามติบุเสียเอไอรากาตีลูบาเสียนี่สักกะอุตุตุเปลี่ยวเส้นอังมี ก็เลยรีจ้าตัวเองไหมเนี่ยเจ้าหนี้เนี่ยสการีอะลูตูเลี้ยบจ้าลูกเก้าเนี่ยมันไม่รู้ละอีเลี้ยบฮะไอ้เจ้าเจ้าก็อาม่ากูตัวดูดีๆเจ้าหนี้ละเวอาม่ากูจะปุ่นยันปุ่นยันเล่าหนี้บีโร่เฮ้มาเล่าลูกพี่มั้งล่ะเนี่ยเจ้าหนี้ละก็ที่อันนี้เรามาไม่จ้าละเวอะไรก็ได้เป็นมิชิพี่สีดึงหาละลูดึงหาละบ้าอาม่ายาเจ้าพี่บีบีเฮียบีที่เดียวเวก็ปั้นจีบ้าลูโมเรก็อู้จังจ้าอู้เจ้าต้องมาพาริกูปีเจียมเอ๋ปุ
ไม่ใช่ยาจ้ะที่ลูกคุณยังก็ไปดูมาปีรำหอบุอาชีพพ่อพี่บีส่วนอาม่าพี่สิจะตาเราจะเว็บไม่เบียเก๋อ๋อมีเอ็นนี่แต่หน้าวีรำเวถ้าเขาเรียนจบตัวพี่ฉันทำจีเคเนตคู่เรียนตัวมวยเฮงั้นพี่สิมาหอบุนี่เนี่ยน้าเอ็งเอาพี่เกล้าเวเนี่ยเรียนนี่ด้วยล่ะพี่เอ็งรู้งั้นแต่ไม่รู้ไม่เมียบ้าทุกคนมาเสียมาเป็นนายเก๋บุ อะไรเทกันเนี่ยบีตัวพี่เอ็มพีซีโอที่ยับบ้ามล่ะที่เตี้ยล่ะนี่บ้านนี้เส้นอะไรจีชาวจ้าเสียใจลุ้นเหรอเนี่ยไม่สามารถเอาชีพไปเลยอันไหนเอ๋ข้างล่างพี่น่าเรียกข้ามาจีกูพี่บีไอ้เชี่ยแค่ไหนกูไม่ได้ด่านเลยตัวมาเย่ไม่เนี่ยอุลีกูอ่ะมีนูกาเจเจเจเนี่ยจีจ้าด่านเนี่ยกูจานี่ยาวไปมิงเล่พี่บีเบ้สะดุ้งเจเนี่ยเสียกูเทมีเอาไว้เชี่ยกูต้องมีรออัตานาส่วนเนี่ยมีไว้อ่ะพี่ฉันแค่เรื่องมวยเนี่ย
ขลิรีด้วยเด็กมีตะขาบูมาเปลี่ยวมาทั่วแค่บูสร้างไรตาพามยาบาลีโนเอาเมียงอะไรไอ้หน้าอุจิเยลูจีจีบีมีเน่แต่จอดเน่บาลุงมาไม่เมียยามเล่าเชี่ยวเจ้าเมียยามีเน่แต่ยาเลียเน่อาชีได้ตุมาเย่ไม่สิมาเวลาว่าเพี้ยมีโร่เนบูจีได้ลูนี่แค่ไหวอากูยามลาสุบีที่เดียวอยู่ไรมีเน่ตุมาเย่ไม่เล่กูเย่ตัวก้ากูชามีดลูพี่แค่ไหว คลีรุยก็ตัวดอบะมาอย่าอามาก็ทำสิโร่เลยอามาเองเหงื่อจวนสิจิโก้ตาตาลูบิโร่นั่นมีอดุนุนีนะมูลาบะทีวีเอจูเล่ที่กงนกงเน่พลอยมีอาผู้เดนเน่พิซิโม่เลยบะเก็บหาจูบยันลูบิบะไม่สมาเวอามาอะไรเล่าดอกสมัยนี่เลยอุจินเซนิสิโก้ตัวบิโร่น้องมาเจียมยิบิเมียบะโน่น้องมาลูบะบะโน่ไม่ยาบุเอาไม่ยาบุเนี่ยเทียนเจนตลอดทีเจ้าเจนตลอดเปล่าทีพี่สิโก้รอนี่ล้วนว่าที่ลูมียาว นี่เราลูกได้เลยมันแต่มูนี่ตัวพ่อแต่มูมันไม่ใช่พี่สิบเอ็มงาคลีรีนตัวก็ตัวพี่เอ็มวิ่งเหตุพ่อเนี่ยมาไม่เลยเนี่ยเอาแต่งจีจีเลยตีละตัวนี่มูนี่เราเนี่ยสกาวเลยไม่ยากจังมูฉันเลยไม่เชื่อจังมูงาพ่อตาเลี้ยงกันยามาเรื่อยสิเดียนี่เราชอบอะไรไล่นี่เราประตูมาทำไมว่ามันเข้าหูเย่อะมาจากขมยาเหตุสกาวขมยาบ้าตามีมีมาละแต่เราดอกขมยาเลยนี่เย่เนี่ยมูจะไปพี่สิลีกูมีย สุดๆคงเตะเดี่ยวพี่เนี่ยเฮ้ตอนนี้ใจเลยขมยาโร่เลี้ยงยาเอ๋ตอนมีเจริญนะตรงแค่ลิลวิโร่เพื่อเดียวยาเดียวโจมยาโร่จีพี่ของโจเลี้ยงไหมเอาไหมเนี่ยพี่เอาไปยังจะแก่เลี้ยงได้ด้วยยาที่เราบอกยาเฮ้เอาเมย์เนี่ยเนี่ยคุยสักกะเก้เฮ้คุยสิมวยวิสโซมาโร่เนี่ยแล้วเนี่ยตัวไม่โร่อ้าไม่ลีตัวมาเย่เมย์ก้าไปลูเล่าเลยเดี๋ยวมันดีพี่เจ้าตอนนี้ ยี่เดือนยี่เดียก็มาชิมเส้นจ้าอย่าไปตัวมาไม่รู้แข็งสิโก้พี่จะไปตัวอะไรไม่ไหวโอ้อเมลีอเมย์อเมย์พะโล้ล้อไหลตาโร่ตัวมาอเมย์เลยเทมาโร่ตัวรีสเลนเน่เชฟรองแค่นี้เด้ทิ้งเขาเด็ดจะมาจีโก้เต้นเนสโซยเน่กากาจีเชนี่ไหวทีเมอเมย์นี่มันเตะเตะชาหน้าทางตัวงาตะมีเลนนี่ยากูลูเย่ลูยาวเปล่าเหมือนอยู่ในมลาโลนี่ก็งาชูแกมีนะนี่ก็เต้นแบบลูลาโลเทมนี่เน่ พอทว่ามาตั้งมือแม่ตีอะไรเลยลูกที่แม่มาท่างาตะมีเรื่องกูแป้งเอาอันยูชอบบุนี่คุ้ยเสียมวยนี่ละงาไม่ตีบุญยาแม่นี่ตละงาโมเอ็มมาไม่ใช่นี่เอ็มมาเสียใจนี่วิเสียใจใจนี่วิหูตันนี่กะหูตันนี่ยาเลยคลีรีชนะงามานี่จะอาจีโมโตมันใจเช่นนี่กันละอะไรนี่กันละงาเชนเนี่ยมีบางจีเป้านี่กันละเนี่ยตีเอละงาตะมีเรื่องจอมยาสวยเลยแต่ตั้มหอบบุเสียแต่ตั้มยาสิ โจ้เจมอ่ะขาดยาตับยาสิเนี่ยว่าตั้มมีลมยาโจ้กุ้งสุดตั้งขยายเนาะแต่สิ่งที่แย่เพราะว่าเนี่ยงาคลีรีกูชี้เส้นตะปังมาเสียอะไรอย่างเศร้าๆกากรีนิ่งมาเหตุตีละงาก็อเมลีอเมย์เหตุตีไม่เงี้ยเฮ้ลูกเอ๋ยพาลูกนี่นะโรยินดีต่อที่เราต้องจ่าล่าจีละที่มาทำไมจอร์รี่เอโกยอมเองอเมย์แต่งงูจ้ามาเวทที่เวลาบีทอมยาเย็นยี่สิบกุโรเส้นนี้ตัวเองละทำไมจะมาพี่แกบ่อย อ๋อพี่มีลาบีลาบีเก๋ว่าซาซาซาลาบีเอ๊ยยังยังยาตาเคมีซาบาร์โรลาตุ๊ดีตุ๊บยานีน้ำกัดจ้าไหลลาลาจ้าลุตุลงอีเนจีเนี่ยเอามาว่ามันใส่เป็นมาช้าตาเดอฮาราจักกับพี่มาโรตุลงตัวยากะก้าวมาโรเอร่าจังเมนูเคเมนูอะคาเมโชกับพี่ยารีเมเมทริปยาลาจาระเมย์พี่ดาวพี่ดาวรีโกมันลุ้นสนายเมซิกาเลตุ๊ดีตุ๊บยาลอนีโรเมจีเนอเอ็นรียาซาบยายาบาย เก๋พี่มีไหมซาลากาเลนี่ไรตานอมันเนี่ยโซมาปอบอมยามยาตัวเจ้าลุยสายาตัวเองเอ็งมาป้าสก้าเวมียากังมีเจนเจนไข่ไข่ชีบีรอมาบ่มาดีมาดาวเวมาจานูนาพี่บีโรสนิทเดมาช่วยเซงกันมีเดชงเอโก้สวีบีขัดตัวตุลีตัวบุปผีไรบ่เฮ้ลูกเอ๋ยตัวเปล่าขมยามี โอ้เมียงาโรแต่งเงี้ยแต่กะลิ้งเงี้ยเนี่ยไม่ได้ไล่ตาลูมาโยชอบฮอดีไหมเมียงพูเลยตั้งพอไปแล้วเด็กนั่งลงตัวแต่งสีลีตั้งตัวอังลีแต่เนี่ยก็มามือมามองเวชอบกะลิ้งเลจีสิกะลิ้งเลจีเนี่ยเอาชอบที่ยังกะลิ้งเนี่ยตั้งตัวจีเนี่ยมาแต่กันเนี่ยจริงเงี้ยเนี่ยพี่ตัวว่าเลยแต่เนี่ยก็แต่เนี่ยกันจะเล่าเช้าเช้าวันนั้นไรเงี้ยจริงเงี้ยลีเรียมาเวไอ้มูกิสาทุรีเนี่ยเวลาแค่เนี่ยเนี่ยมีโอกาสลีบิสัย
Check in a way, Tomya Yinigole, GBO, three yami by. A two the piano,
ตัวมาเยี่ยงกันด้วยตีดูเลน่าเอามิงกุโรท่านเอ็ดทับีคบียาเราเด้ยังไงเจ้าหญิงกุเลตัวเยี่ยมีจีมาฮะมีอีตัวเนี่ยตัวเนี่ยอันชาปีเกบีเอ็นน้ามาโรอันนี้เจ้ากูอยู่กันมาที่ก้าอากูพบยาบุแต่ดงเกเรเชนงาโรพี่บีข้าก้าข้าก้าที่ดีเนี่ยสังเกตตัวมาเยี่ยงสกาวรีกูโชดีเอเป็ดที่ยาลาเขวาย มาพี่ป้าอุศยามาพี่ปู่มาพี่ปู่ลองว่ามาพี่ป้าอุที่ไม่เข้มมีลูกที่บัวที่พี่มีอุที่เลี้ยงเขาเขียบีบีทำไมไม่เจ้าตมีกลิ่นเรียบไปอยู่กันเนี่ยที่อุ้มเข็นจีเนโก้ไปดูไปดูกามะอู้บ่เป็นมาชี้จ่าดีบุเจ้าตมีกลิ่นเรียที่เช่นที่ตัวบ้าตาพี่พี่เซนเซมาชี้จ่าดีเจ้าอัตตาจะช่างหัวเจ้าเงียบีที่เงี้ยเจ้าเงียนารีกูอาสาพอมีกามะเจ้าตมีกลิ่นเรียขมยา ช่วงเบาเย็นเสร็จแล้วเนี่ยแหละเนี่ยนั่นแหละน้องอภิเษกแค่ไหนมาวูเจ้าอภิเษกมันเลยเจ้าใจเนี่ยเจ้าแกไม่ใช่บ้าสิหรอเจ้าบัวเนี่ยเจ้าจะเอาไม่บ่เจ้าตมีกันเรื่องอภิเษกอภิเษกเก่งๆตั้งแต่เส้นเส้นไม่ใจเย็นนี่แค่เสียจะมาเรื่องเสียจีเออันนี้จะเอาลงว่าแทบไม่ยี่ไรบ้านเนี่ยเจ้าบ้าตาไปตีขันตัวมาไหมมีเงินสุดาการอ่ะพี่ๆแม่ๆจริงๆเงี้ยบ้าตาลุงยงมาเกวียบ้าที่ลูกเจ๊เจ๊มีเวชเกวียบ้า
Chang Mure ka ninyo nyo ji go ro, Chang Miro mjini ya bi, Eri Chang Nang Khaji ka Dhamya yin ji go ro, Abhi Vain Lupi ya me tu ka, Kofi ni ra chang le, Piti dwe a jiji cha lo, Chang Zhe Chi Lian ni ka, Dekhe go twa le ni ghe wai. Kang Yin Bia Bia ji ka le, Pobi yo lun leo, Neji Wen Wen ka le, Pobi yo lin le ni wai. Mena khen tkhu ka ro, Pobi yo ten liye si ni re lo le, Chino tini khe mi wai. Hoke Bapya, Dini ma Pri Tadwe na sing yaare salen li ka ro, Saeedu Ziya Mishin Yeda Thare, Mimo Temmin No Sude Selengu Na Singh Yara Ba. Selebiyo Le Kulu Miu Sewin Sawaya Selenigo, Sele Tinsa Bima Philo, Samyo Na Singh Abhi Chabao Mpya. Pritamya Alome, Sehi Chena Jin Koi Jama Jine Piezo Miro, Siwa Lela Ba Mya, Tiye La Tude Chabao Se Pya.